বিদেশ যে যেখানো আছইন, ওখান থাকউক্কা। আমরা আজকে একদম গ্রামর একটা ভিডিও দিরাম, যে ভিডিওটা গাছ ছিড়ার ভিডিও, গ্রামর জমিন থাকি। আপনারা দেখিয়া ভালা লাগবো। অনেকদিন থাকি হয়তো আপনারা এটা দেখছইন না, প্রবাসো আছইন। তো ও ধারাবাহিকতায় আমরা কিন্তু এই ভিডিওগুলা দিয়া থাকি। আপনারা যদি শেয়ার করইন, আমরা খুশি অইমু। আর লগে থাকবা, আপনারা মন মতো কমেন্টও করবা। গাছ ছিড়ানির পরে যে লাকড়িগুলা বানানি অয়, লাকড়ি একবারে করিয়া নেওয়া অয়, ও দেউক্কা লাকড়িগুলা। আর গাছ তো ছিড়ানি চলের, আপনারা দেখরা কাঠ বারর। গ্রামর পরিবেশ আসলে খুবই সুন্দর পরিবেশ, খুব সুন্দর পরিবেশে এই ভিডিওগুলো আমরা বানাই। এবং ও দেউক্কা এখানো আরোটা গাছ কাটা অর, এবং দুরুম ধাক্কা চলের গাছ কাটার দৃশ্য। সিলেট সুনামগঞ্জ সড়কর লগেউ এটা বলাউরা গ্রাম। দেখরা নি? আহা। ছিড়াইলিছইন এটা। আপনারা দেখউক্কা যে লাকড়ি নেওয়ার যেগুলা, ওগুলা দেখিলাউক্কা একটু। বড় কিছু আনিও না, বড় কিছু আনিও না। বড় যেতা ইতা লইও না, কাটিয়া লইও। তাদের কাছে সার্ভিস। ইয়া, লাইক দা। গাছো বাত বার অই গেল। হ্যাঁ? ভিতরে আস্তা ভাগ পুরা বার অই গেল ওরে। ঠিক আছে, আস্তা বাদ বার অই গেল। এটা কামো লাগবো নি? না, এটা যেটা লাকড়ি, যেটা কামো লাগতো না, এটা ওরা রাখি দিও। লাকড়ি গুলা কাটিয়া নেও। আপনারা দেখরা, গাছ ছিড়ানি অর কিলা এবং তক্তা কিলা বারর। গাছ ইটা একটু বাদ বার অই গেছে। আর প্রিয় দর্শক সকল, আপনারারে আমরা সব ধরনর ভিডিও দেই। ও ধারাবাহিকতায় আজকের এই ভিডিও সমিল থাকি, গ্রামর সমিল, সমিলর দৃশ্য এবং গাছ ছিড়ানি আসলে কিলা লাগে আপনারা কমেন্ট করি জানাইবা। ও, বর্ডার ছাড়া আছে তো। ও, বর্ডার তো ছাড়া আছে। না করে। একদম, একদম। আপনারা দেখরা অনেক বড় গাছ ছিড়ানি অর, আর আমরা দেখাইরাম। আমরা এর আগে গাছ কাটা দেখাইছিলাম কয়েকদিন, আর আজকে গাছ ছিড়ানি দেখাইরাম। তা আমরা আসলে চেষ্টা করি আপনারারে সব ধরনের ভিডিও দেওয়ার লাগি, যাতে আপনারা আমরার চ্যানেল থাকি দেশর যত হারাইয়া যাওয়া জিনিসগুলা, যেগুলা হারি যার কি, এই সব বিষয়ের উপরে আমরা ভিডিও দেই, কারণ কোনো বিষয় আপনারা ভুলতা না। এর লাগিও আমরা এই চিন্তা ভাবনা করিয়া আপনারারে এই ভিডিওগুলা দেওয়ার চেষ্টা করি। ও ধারাবাহিকতায় আজকের যে ভিডিও আপনারার কাছে কিলা লাগে, আপনারা অবশ্যই আপনারা কমেন্ট করি জানাইবা এবং শেয়ার করি জানাইবা। জানানি। বড় গাছ ছিড়াইতে অনেক কষ্ট হয়। কষ্ট লাগেনি রে মনুর ভাই? গাছ ছিড়তে কষ্ট লাগেনি? যে আরামর কাম, ইয়া, যে সুন্দর পারিয়া দেও, দেও। খালি বোর্ডটা তুলিয়া দিন। কোন বোর্ড? ও। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা সিলেটর ম্যাগাজিন টিভি থাকি আজকে গাছ কাটার দৃশ্য দেখাইলাম। এই দৃশ্যটা দেখে আপনারা অনেক আনন্দিত হইছেন এবং আপনারা শেয়ার করবা, যাতে আমরা প্রবাসী ভাই বন্ধু সবে দেখতে পারেন। আপনারা মূল্যবান কমেন্ট লিখবা। সিলেটর magazine YouTube channel থাকি আমি আমির হোসেন সাগর আপনাদের সব জাতর ভিডিও দিয়া থাকি। এই ধারাবাহিকতায় আজকের এই ভিডিও। অবশ্যই অবশ্যই আপনারা কমেন্ট লিখবা, কিলা লাগছে, ভালা না মন্দ লাগছে। আমার বিশ্বাস প্রবাসী ভাই বন্ধু অকল অনেকদিন তেমন প্রবাসে আছেন, এরকম গ্রামর গাছ কাটার দৃশ্য দেখছেন না, মানে গাছ ছিড়ার দৃশ্য, তক্তা করার দৃশ্য দেখছেন না। আমরা ওই ধারাবাহিকতা থাকি আপনারা এই দৃশ্যটা দেখাইলাম। এটা গাছর গুড়া, এই গুড়াটাও কিন্তু কামো লাগে এবং এই গাছগুলা ছিড়ানি হইব।